안녕하세요. 오늘은 카레밥입니다. 감자가 없어서 그냥 당근과 양파로만. 저는 지금 부비동염에 걸려가지고 코가 좀 막혀있는 상태입니다. 카레는 역시 김치와 함께 잘 먹겠습니다. 제가 왜 먼저 이 카레만 맛을 봤냐면, 어제 밥을 먹고, 제가 지금 다이어트 중인데 밥을 먹고 생라면이 너무 땡겨가지고 생라면을 부셔서 한 두 입 먹고 다 남겨가지고 오늘 이 카레에다가 넣었어요. 카레에다가 넣어서 약간 식감, 바삭바삭하게 식감 있게, 또는 그 바삭바삭함이 안 되더라도 밥 일부러 쬐끄만 거 한 개만 했거든요, 햇반을. 그래서 밥이랑 같이 먹으려고. 흐물흐물해지잖아요. 그렇게 했습니다. 잘 먹겠습니다. 이번엔 하와이에 함께 가고 싶지 않은 멤버를 한 명씩 골라주십시오. 생각한 시간은 총 3분 드리겠습니다. 저는 요새 밥 먹을 때 무한도전을 봐요. 한동안 신서유기만 보다가 오랜만에 무한도전을 봤는데 너무 재밌더라고요. 나도 솔직히 굳이 이렇게 얘기하자면, 나는 가가지고 이렇게 너무 좋은데 데려다주고 맛있는 거 주고 이런 거 좋은데, 너무 일방적으로 스케줄을 이렇게 강요를 하는 게 난 그게 좀 부담스럽더라고. 여러분 그거 아세요? 무한도전은 화질 좋은 무한도전과 화질 안 좋은 무한도전으로 나뉜대요. 뭐가 됐든 재밌다는 거죠. 누가 나랑 손가락이 맞췄어요. 너무 뜨겁네. 입이 다 된 것 같아요. 눈 떠주십시오. 이거 누구랑 손이 마주쳤는데요. 나에게도 길이 같은 기회가 있을 수도 있어요. 혹시 몰라요. 이거 모르는 겁니다. 자, 이 카레가, 제가 다이어트 중이라고 했잖아요. 네. 5단계 수치력이야. 많아 보일 수 있어요. 근데 우리자 상치. 실제로는 많아요. 너무 많습니다. 이건 안타까운 일이 괜찮습니다. 제가 탈락해서 지금 나가지만 여러분 이건 몰라요. 또 어떤 분이 모릅니다. 준아요, 나랑 손 마주치고 그냥 기억하고. 저는 이 당근을 어릴 때부터 그냥 생으로도 먹고 막 그랬었어가지고, 당근이 호불호가 갈리는 음식이라고는 생각을 못 해봤어요. 그리고 고수는 제가 어렸을 때 시골에 이제 할머니 댁 가면은 항상 있었거든요. 그래서 삼겹살을 먹으면 고수 향이랑 같이 났었어요. 그래서 고수도 그냥 생으로 뜯어 먹고, 쌈으로도 싸 먹고, 그냥 생으로 뜯어 먹고 그렇게 먹었습니다. 근데 크고 나니까
고수가 호불호가 갈리는 음식이더라고요. 오이도 누구세요? 아 누구냐뇨? 아 정중앙 씨 아니에요? 저 노준환인데요. 네? 네 잘못 걸었습니다. 저 잘못 걸었지. 제 손님 아직 안 되었는데. 아니 지금 저기 손님이 없어 손님이. 내가 지금 기사님한테 여쭤봤더니 기사님이 코를 풀지 말고 없으시다네. 염증이 있기 때문에 코를 풀지 말고 그냥 일찌감치 밥을 먼저 흐르는 것만 닦으라 그래서 좀 수시로 닦겠습니다. 식사 중이라 조금 더러울 수도 있는데 뭐 어쩌겠습니까? 저만 볼 건데. 아, 나 진짜 괜히 걸어갖고 또 잔소리 또 듣네. 아, 알았어요. 제가 비위가 좀 강하거든요. 물어봤지 내가 먹는다 이랬나? 어우, 잔소리야. 너 어떻게 해서 자주 걸어가 11번이에요? 왜요? 일일이 다 잔소리해가지고. 그러면 얘가 여기 자신 있는 거 아니야? 네가 잘못 생각했어. 당신이 네가 그러면 각자 한번 테스트를 받아보겠습니다. 좋아요. 한 명씩 한번 이동을 우리에 너랑 상담하는 거 아니지? 저랑 확실해요? 아니 나 이거 뭐 풀어주려고 그냥 알게 모르게 우리 무한도 멤버들은 유재석 스트레스가 제가 항상 그냥 먹다가 오늘 이렇게 동영상을 찍으면서 먹는 이유는 사실 제가 이 안검하수를 수술을 했거든요. 오른쪽 눈이 힘을 안 주면 진짜 이렇게 죽은 눈이에요. 그래서 항상 진짜 오른쪽 눈썹을 이만치 올리고 이러고 다녔는데 군대에서는 제 후임이 눈썹 날아갈 것 같다 그랬어요. 그래서 그만큼 이게 습관이었고 걸어 다닐 때도 보면은 어느 순간 저도 모르게 눈썹이 이만큼 올라가 있는 거예요. 걷다가 이제 옆에 유리창 같은 데 보면 제가 이러고 있더라고요. 지금은 어떤지 모르겠네. 이제 좀 있으면 한 6개월 되거든요, 수술한 지. 근데 지금은 또 제가 원래 무쌍이었는데 이렇게 약간 아무래도 쌍꺼풀이 생겼다 보니까 그전에는 되게 부담스럽다고 했었거든요. 쌍꺼풀이 그냥 억지로 만들 때 있잖아요. 이렇게 해가지고 지금 걸어다니면 사람들이 쳐다보는데 부담스럽나? 아니면 내가 너무 째려보고 있나? 이렇게 생각이 들어서 신경 써요. 그래서 그것 때문에 내 눈빛이 어떤가 다각도에서 좀 보고 싶어서 이렇게 좀 영상을 찍으면서 밥을 먹고 있습니다. 내가 홍철이 받았어요. 근데 갑자기 전화 오더라고. 준아요. 그랬더니 지금 제가 옆에 있는데? 그랬더니 알았어요. 아니 내가 있는데 왜 전화를 끊어요? 왜? 평소에도 무슨 보안 상사야? 이쪽 낀다니까. 재석이 형은 재석이. 안녕하세요. 재석 오셨습니까? 그래 다들 뭐야 소용없는 거다 형님. 재미없으면 하와이에서 못 돌아올 줄 알아. 그런 거 하지 말고 왜? 재미없으면 안 되잖아. 아니 여기서 있어도 이민가 아니야? 의상 다 준비해야지. 아니 왜? 너 돈이 많아 지금. 수영 너왜 깎았어? 홍철이가 어디 간 거야? 걔는 왜 놀러 도대체 상황에 가서 어떤 일이 펼쳐지는지 철이가 불안해. 홍철이도 전조가 있거든요. 내리자마자 그력이 발생된다. 그러니까 말이야. 다들 그저 힘든 상황에 사는 거 알고 계시죠? 아유 지금 아 뜨거. 바캉스 느낌으로 가는 거 아니에요? 근데 바캉스 느낌인데 재미있으면은 제가 지금 놀러 가는 거 아니잖아. 여러분들 내가 한 가지만 얘기해요. 바캉스로 가든 여러분이 촬영으로 가든 아니면 휴가로 가든 재미만 있게 해보라니까? 그러면 돼요. 자, 앞서. 제가
웬만해서 탄수화물을 잘 안 먹으려고 하고 있거든요. 그래서 회사 구내식당에서도 밥은 안 푸고 그 샐러드만 퍼요. 드레싱 없이 먹고 그냥 반찬이랑 샐러드만 그렇게 먹고 있어요. 제가 작년 11월부터 다이어트를 시작하게 된 게 친구 집에서 몸무게를 재니까 82가 나오는 거예요. 82kg. 그래가지고 안 되겠다. 사실 그동안 사진 보면서 왜 이렇게 부해 보이지 싶었는데 아닙니다. 이제 이런 시대는 지났습니다. 역시 수치로 봐야 되더라고요. 눈바디보다 이 수치로 보니까 딱 이렇게 오더라고요. 살 빼야 되겠구나. 82kg에서 지금 76kg예요. 계속 하고 있는 루틴은 점심 적게 먹고, 일단 점심 저녁 다 양을 좀 적게 하고 있어요. 오늘은 조금 남은 거 처리하는 조금 실패를 했는데, 그리고 탄수화물 웬만해서 안 먹고 샐러드 먹고 저녁에 샐러드 먹고 하고 있어요. 이 샐러드가 정말 맛이 없잖아요. 저는 그래서 근데 죄송해요. 살 빼려고 샐러드를 그냥 그 마트에서 파는 거 2-3천원짜리 이만한 한 200-300g? 300-400g인가? 그 채소 믹스가 있어요. 그래서 그냥 그거 드레싱 없이 먹고, 그리고 이제 반찬을 좀 맛있는 거를 곁들여 먹었죠. 고기 앞다리살 기름 좀 적은 대로 구워 먹고 그리고 샐러드. 근데 그렇게 먹다 보니까 또 샐러드가 물려가지고 이제 좀 양념을 해야겠다 싶어서 그 1박 2일에서 강호동 씨가 그 봄동 무침에다 밥 한 솥을 그냥 다 먹었잖아요. 그 양념을 샐러드에다가 해가지고 먹었습니다. 그러니까 너무 맛있어요. 그냥 쑥쑥 들어가요. 근데 간은 또 세게 안 하긴 합니다. 아무튼 그렇게 먹으면서 그런 루틴으로 쭉 해오니까 그 살이 빠지고 있는 것 같아요. 원래 목표가 지금 몸무게였거든요. 근데 이대로 쭉 하면 더 빠지지 않을까 싶어서 계속 이대로 쭉 해보려고 합니다. 목표는 앞자리 6으로 만들기입니다. 유재석 씨 축하드립니다. 63%. 고맙습니다. 저값다리 파이팅하는 저값다리 다 먹어라. 얘 아버지는 잔소리 엄청나게 그렇게 모르실 거야. 아버지가 술 한잔하고 맨날 집 일찍 돌아가고 괴롭히고. 안 소리야. 나는 그냥 풀어줘. 어떻게 하면 강화를 못 끌 수 있을까? 다리를 좀 찔리는 건 어때? 난 열심히 하려고. 어떻게 생각해봐. 카메라 보는 거 완전 다르다. 무슨 말이야. 그래도 너랑 있어서 다행이다. 왜? 원래 제가 좀 먹을 때는 말이 없긴 하거든요. 제 생각에 있었으면 어제 그 장소가 맛있어요. 먹는 거에 좀 집중을 하다 보니까 말이 없어졌네요. 평소 먹는 대로 하겠습니다. 이거 보세요. 제 젓가락질. 정석이죠, 정석. 너무 즐거운 위해서 우리 엄청 났어요. 형, 우리 어떻게든 갖고 왔죠. 손발 씻고요. 진짜. 야, 이거 진짜 맛있는데. 제가 볼 때 우리 집안은 완전 선비 집안인 것 같아요. 특히 저희 아빠가 되게 선비 같아요. 막 나쁜 뜻으로 뭐 꼰대 같다 이런 뜻이 아니라 좀 진짜 존경스러워. 너무 잘해.
아빠만큼이나 저도 그런 예의나 이런 게 있고 싶은데 이제 와서 보니까 아빠만큼이 안 되더라고. 그게 좀 아쉽긴 한데. 이거지. 야, 이거 우유 먼저 먹으면 되냐? 왜냐면 이게 시원한지 안 시원한지 알아요. 저희 아셨어? 아빠의 형이죠. 큰아빠께도 진짜 매너. 완전 너는 얘네 같으면 진짜 넌 따기가 열대야. 깍듯이하고 부모님께도 정말 깍듯이 진짜 조선시대 그럴 때처럼. 근데 저는 그런 게 꼰대 문화다 뭐 이런 거 아닌 것 같고 진짜 예의는 필요한 것 같거든요. 예절. 근데 요새는 뭐만 하면 꼰대다 그러는데 좀 배울 건 배워야 되고 갖출 건 갖춰야 되는 것 같습니다. 여러분 안녕하세요. TV 소리가 너무 커서 잠깐 소리 좀 줄여놓겠습니다. 예산년 설날이 일주일 남았습니다. 일주일. 뱀닮으셨네 얼굴이. 아 무슨 말씀이죠? 뱀상이 뱀닮으시더니 좀 뱀상이야. 뱀상이랑 형님만 되네요. 예, 진짜 얼굴 수밖에 없어. 거기 빨리 뱀 같죠? 별로야 별로. 됐어. 그 머리가 빠르시는구나. 나이가 40 넘어가지고. 여기 죄송해요. 엎어졌죠? 아우. 콩콩 밥밥을 틀었어요. 아껴보려고 했는데 이제 어렸을 때 제 동생이 엑소 한창 그 으르렁이랑 이렇게 할 때 엑소를 되게 좋아했거든요. 근데 이게 약간 빠가 까를 만든다고 괜히 심술 나는 거 있잖아요. 근데 또 제가 박효신을 진짜 제일 좋아하는데 박효신 좋아한다고 하니까 괜히 또 동생은 심술 나가지고 아무튼 그랬었다가 이제 노래를 좀 좋아하게 되면서 엑소 분들 보면 노래를 너무 잘하는 거예요. 특히 그 디오님이 그 발성이랑 그 음색이랑 그게 너무 창법이 너무 제 취향이에요. 닮고 싶은 그렇습니다. 근데 이게 또 제가 예전에 친했던 친구가 있어요. 되게 좋아했었는데 그 친구가 디오를 진짜 좋아했어요. 지금도 최애고. 근데 주변에 제가 그 친구를 좋아한 걸 알던 친구들이 제가 디오 좋다니까 그 친구 때문에 좋은 거 아니냐, 그 친구 때문에 일부러 그러는 거 아니냐 이러는데 그것과 무관하게 뭘 좋아했다. 너무 익숙한 극장 아니야 이거? 그래? 너무 콩팥 이런 거밖에 없어요. 아 그리고 그 김치 보면은 밑둥 있잖아요. 전 그거 진짜 어릴 때부터 먹었거든요. 그리고 그게 식감이 되게 좋아요. 약간 무 씹는 느낌도 나고. 그래서 그걸 되게 사실 좋아했어요. 그 묵은지 같은 걸 이렇게 딱 꺼내가지고 반찬통에 넣을 때 그 밑둥은 항상 제가 달라 그랬어요. 그래서 그걸 먹었는데 군대에서 이제
김치를 썼는데 제가 해군 나왔는데 아무튼 말하면 기니까 군대에서 김치를 자르다가 그걸 먹으려고 하는데 제 후임이 그걸 왜 먹냐는 거예요. 당연히 다 버리는 걸로 생각을 하고 있더라고요. 근데 한 번쯤은 먹어보세요. 진짜 맛있습니다. 전 개인적으로 카레라이스에 김치랑 같이 먹는 걸 진짜 좋아해요. 너무 배불러요. 무편집으로 한번 유튜브에 올려볼까봐요. 배불러. 요리하는 영상을 좀 찍어볼까 했는데 두 손을 다 써야 되고 쉽지가 않아요. 사실은 애초에 밥을 좀 적게 담고 막 많이 먹지를 않거든요. 먹다가 배부르면 내려놓고, 그리고 먹는 양이 너무 적어졌어요. 이건 되게 좋은데 지금 밥 한 공기도 다 안 먹었어요. 너무 배불러요. 원래라면은 남기거든요. 그냥 뒀다가 내일 먹거나 하는데 오늘은 그냥 영상 처음으로 찍는 거니까, 또 무편집으로 올릴 거니까 그냥 오늘 한번 그냥 다 먹겠습니다. 그리고 카레를 왠지 남기면 안 먹을 것 같아서 저기 한 솥 더 있거든요. 그 전에 우리가 만났어요. 이게 끝이에요. 옷을 디렉트로 가공을 해서 그것도 이거 보고 찾아내는데 그런 게 아예 없이 치수 제공 바로 없이 만들어주면 문단식으로 만든 거야. 뭔지 알겠지? 꼭 맞지 않을 수도 있겠는데 평소 실 없이 생각한 거였어. 뭐 이런 거 하겠다.
그리고 뭐 말할지 까먹었어. 오늘 회사에서 나온 걸로 저희가 알고 있어요. 직책이 어떻게 되는지 뭐 못 빼는 정리가 된 게 있어요. 그래서 제가 사장이라고 이미 그러니까 이 부분은 전혀 아니 또몇 살? 누가 좋아? 아니 어린 사람이 이게 막 나이도 많은 사람한테 사실 고기가 좋냐고. 제가 되게 보고 싶은 친구가 있어요. 그래서 제가 슬슬 어떤 부분을 설명을 되게 미안한 친구인데 저희 KKP 푸드는 무슨 회사냐? 저희 회사는 후회가 좀 많이 돼요. 구내식 너무 보고 싶어요. 4년씩 때 영업에 뭘 해야 될까? 의뢰를 받은 회사에 가서 거기 직원들에게서 음식을 해주는 경험. 그러니까 첫 번째로 의뢰받은 회사를 공개하는 오늘부터 4일간 배불러. 여러분이 구내식당을 운영하는 회사는 이 회사. 저희 에그스쿨, 저희 회사, 우리 방송국이야, 우리 언제나 방송국이야? 아니지. 그래서 오늘부터 4일간 여러분은 저희 회사에서 구내식당을 합리적으로 운영해 주시면 되는 명령이에요. 아주 중요한 문제가 뭐냐면 이게 혹시 너무 그냥 사실적이야 라고 생각하는 게 다르잖아요. 저희 회사에는 한 6, 70년 정도 왜냐하면 한 10명 정도는 행정이나 마케팅, 재무고요. 그리고 나머지 한 와 진짜 배불러. 피디님들이 우리 KKP 안 먹으면 안 되나? 사실 우리 이제 배그에 이제 한 19잖아요? 한 19가 그러니까 아 그래도 그런데 재밌대. 그러면 이게 한국에 내려오는 지가 딱 정해져 있는 게 아니고 이거를 일단 니네 상태를 보여주면서 내가 설명을 해줄 거야. 한번 들어보세요. 이게 왜 그럴 듯해? 아니 그런 게 있어. 아니 왜 그럴 듯해? 아뭐 여기 있어요. 아 오늘 점심 수업에 특별히 처음 보죠. 이게 이건 근데 대략의 우리의 예측이라고 확신을 할 수 있어. 왜냐면 누구한테 우리가 먹어라 말아라 얘기를 할 수 있어. 근데 이거는 점심시간, 저녁시간에 보장이 있어. 1시에 7시. 하루에 두 번. 원래 그거는 어떻게 됐어요? 지금 배부르 시켜먹죠. 시켰어요. 70%는 배달이고요. 그래서 사실 그거 시키니까 너무 근데 이 여기 주방이 잘 챙겨가 어때요? 자, 주방이 또 궁금하시고 주방에 대표님을 한번 오늘 주방이니까 좀 아셔야 될 게 있어요. 대표님 여기 아니에요? 아, 대표님 두 분이에요. 저분은 컨텐츠 대표고 사실 우리는 회사 업무랑 관계는 경영 대표는 그 아래 친구. 저분이 이제 영환 형은 대지사장. 와, 그 소문이 진짜 그래요? 안녕하세요. 연예인이십니다. 안녕하세요. 한국의 연예인이면 뭐 진짜 대표님이시라고. 진짜 대표님이시라고. 아, 진짜 대표님.
특기 붙은 걸 해보시면은 이명환이거든요. 그런 걸 하잖아요. 거기다 올려놓는 건 맞아요. 뒤에서 하는 사람이 따로 있잖아요. 그전에 여름석 저는 제작 지원하는 사람이에요. 아 배불러. 여기는 KKPP도 네네, 맞습니다. 그리고 깜짝 놀랐는데 저도 근데 아직 뭐야? 네네. 누가 대표인지 비투는 되게 많네. 이게 제가 좀 보고 네네. 그리고 알겠습니다. 이게 형 다시 상상. 유명한 분이 그럼 계약서라는 해석으로 우리가 바꾸고 할 줄은 그렇죠. 이 계약서는 그냥 하는 게 아니라서 안 읽어보시는 게 좋을 것 같아요. 되게 진짜 계획적이네. 같이 공부 진짜 계약서야? 오늘 계약서를 쓰게 되면 혹시 공부도 있어? 공급받는 자 대부와 공급받는 자 KKPP 코드는 다음과 같이 혹시 공급 계획 KK 코드는 여기서 특별 제일 중요한 모든 계약에서는 특약이 제일 기사 시행 공급 및 방송 특성상 배달 서비스를 잘 분석을 하고 있어요. 할 수도 있고 배달을 할 수도 있고 주문이 있고 그런 거는 영화를 많이 못하면 아니 근데 운영 기간 내 내부의 서울대는 200일 3회 그 특약 같은 거 보면 제일 정도 해야 되는 이런 얘기는 거의 다 먹었어요. 그렇진 않은데 네네 강원도에서 직접 기관하고 회사는 감자가 쉬워질 수도 있을 것 같아요. 아니 저 도시락도 싸주고 가게에서 나눠도 주고 반드시 소중을 하죠. 그렇죠. 그게 됐을 때 색깔 좀 읽어보시고 KDKPP 코드는 배그가 기본 공격 이행을 경우 시즌 2 촬영 시 KK 코드가 원하는 중국 소개지로 오, 이거 너무 좋은데? 이게 너무 좋은 거 이게 방금 얼마 전에 나한테 문제가 있는데 여기 대통령 촬영장 여기 동영상을 너무 진짜 여기 내가 하고 싶다는 거야 베트남에서 진짜 좋은 거 그러면 베트남에서 한국과 찍자면 재료가 없는데 적어도 65 이상은 나오고 근데 이번 특약상을 한 다음에 공수가 전 같은 찍겠습니다 하면 이거는 계약으로 그렇죠. 이거는 저희가 신경을 써서 그리고 진짜 병력이 그래도 그 이상 수준이 다 먹었습니다. 잘 먹었습니다. 특약을 완벽하게 이해는 하면 농사 이제 지금 딴거 하겠다고 해도 아 그건 우리가 글을 쓰라고